তে আমি স্কুলো যাই আর কি। আচ্ছা, যাও, মন দিয়া ক্লাস করো। কিতা রে বন্ধু সুজা, তুই তো দেখরাম আতাইতে আতাইতে গাঁওর সব পুয়াইন্তরে আতাইলি। একখান কথা বন্ধু, অত পুয়াইন নষ্ট করলাম, কিন্তু মোল্লার ভাই ইগুরে লাইনো আনতাম পারলাম না। আইরে তোফাজ্জল, তুমি অতদিনে সুজাতরে চিনছো না, সুজাত কি জিনিস। যা বন্ধু, আজ থেকে দুইও বন্ধু এক অই গেলাম গা, দুইও বন্ধু ধান্দা এক। ঠিক আছে। ওকে? ওকে। এই! দেবে বন্ধু সুজাত। দেখছেন মোল্লার ভাই এগু মক্তবো যেত না, মাদ্রাসা যেত না, স্কুলো যেত না। কোন জায়গায় যেত দেখ? সুজাত তো না আতাইলে কইতো পারে না। আতাই না। আতাইয়া বন্ধু দেখিলাও একটু। কিতা রে ভাই, আমারে আটকাইলা কেনে? আমি স্কুলো যাইতাম, দেরি অই যার তো আমার। এই হুন, লেখাপড়া করিয়া তুমি কিতা করতায়? দোস্ত, লেখাপড়া করে যে, গাড়ি ঘোড়া চড়ে সে। হুন বেক্কল, লেখাপড়া করে যে, গরুর গাড়ি চড়ে সে। ভাই, আমার তো দেরি অই যার, স্কুলো যাইতাম, আমারে পথটা ছাড়িয়া দিলাইন, প্লিজ। ছাড়মু রে মোল্লার ভাই, ছাড়মু। স্কুলো গিয়া বালা করে মাস্টরের কাছ থাকি জ্ঞান লও, নাইলে আমরার জ্ঞান যারবো কিলা। ঠিক কইছস বন্ধু, স্কুলো গিয়া মাস্টারের কাছে জ্ঞান না আনলে আমরা জ্ঞান ঢুকাইমু কেমনে? যা রে মোল্লার ভাই, যা, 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 যা। স্কুলে যা। যা রে মোল্লার ভাই, যা, যা, স্কুলে গিয়া শিক্ষিত মাস্টারের শিক্ষিত জ্ঞান নিয়া আয়। যা, যা, আবার এই, চাস কিতা? পাতলা পাতলা কাইক দিয়া দৌড় দিব। ঠিক আছে নে বন্ধু? আসসালামু আলাইকুম বস। আসসালামু আলাইকুম বস। ওয়ালাইকুম সালাম। কিতা কররায় না? সিদ্ধি। সিদ্ধি খাইয়া বসে বুদ্ধি বাড়াইলা রে। সুজাত। জি বস। তোফাজ্জল। জি বস। ভাই, স্কুলো যাইয়ার গি আমি। আচ্ছা, যাও স্কুলো। আর মন দিয়া ক্লাস করিও। ইয়া, থুড়া টেকা লাগবো ভাই। প্রত্যেক দিন দেওয়া লাগে নি টেকা? আচ্ছা, নেও, কম খরচ করিও টেকা। আচ্ছা। আচ্ছা, যাও। আজকে মোল্লার ভাইরে কাম লওয়াউ লাগবো, বসের অনুমতি পাইলিছি। অয়, আর বসে তো কইছে, বসে নিব 40%, আর আমরারে দিব 60%। তার মানে 30% তোর, 30% আমার। ওহ। কেমন কাম অইব বন্ধু? বন্ধু, ঠিক আছে। এ মোল্লার ভাই। কিতা ভাই, আমারে আটকাইলা কেনে? আমি তো স্কুলো যাইতাম। তুই সুজাতের সামনে খাইরে নি? এই বেটা, সুজাতের সামনে কেউ কুনদিন খাইয়া স্কুলো যায়নি? না, যাইতে পারে না। হুনো মোল্লার ভাই, ওই গাঁওত শিক্ষা, স্কুল, মক্তব, মানে সব কিছু অখন শিক্ষা আমরাই দিমু। কিতা শিক্ষা দিতা আপনারা আমারে? আপনারা কিতা কইরা? কিতা বুঝাইতে চাইরা? ভুল শিক্ষা দিতা চাইরা ওই দেখতে নি, কিতা শিক্ষা কিতা কইরা বে বন্ধু? কিতা বেটা, মন খারাপ কিতা, মাতস না কেনে? কিতা বেটা, ভাতিজা, উঠোস না, উঠ। কিতা অইছে, মাতস না দেখি, দিন ধরি বই বই রইছস। চাচা, কিতা কইতাম রে বা, তে হুনুক্কা। তে কিতা হুনাইলে বেটা? অউ গাঁওর ফুয়াইন তো বাদ অইছে নি? তুই চিন্তা করিস না ভাতিজা, বাড়িত যা, স্কুলো যাওয়ার দরকার নাই। আজকে আমি তোর ভাইর লগে বইমু, বইয়া ইটা বুঝমু। যাও রে বাবা, যাও, চিন্তা করিও না রে বাবা। দেখরায় নি, গাঁওর পানি তো বাদ অইছে। ওরে গাঁওর পানি অ্যাকশন নিমু। গাঁওত না কদিন না থাকায় কি অবস্থা অইছে? ভাতিজা, জি চাচা। তুমারে ডাইক্কা আনার উদ্দেশ্য অইলো রে বাবা, কিছু কথা আছে তুমার লগে। আচ্ছা, পরে দেখা অইবো, পরে মাতমু নে। ওকে। সালাম আলাইকুম, ইমাম সাব। আসসালামু আলাইকুম। ভালা নি? জি। হুজুর, কই যাইতা ইবাদি? যাইতাম আছলাম আপনার স্কুলো। আপনারে অনো পাইলিছি, ভালা অইছে। চাচা, বেটা কউক্কা। মাস্টার সাব, আমার ভাতিজা তো স্কুলো যায় নি ঠিক মতো নি। ই কিতা কও বা, এগু তো ছাত্র ভালা আছিল, অন তো আয় না ঠিক মতো। একদিন আইলে দেখা যায় 15 দিন নাই। ব্যাপারটা তো আমিও মনো পারিয়ার না, আমি যোগাযোগ করতাম আছলাম হুজুর, ইমাম সাবর লগে, কই জিগাইতাম অনে যে কিতা সমস্যা অইছে, কুনু সমস্যা অইছে? ও কিতা কইন? স্কুলো যায় না? না, না, তে স্কুলো যায় না, তো আমি আপনারে খবর করলাম অনে। অনে স্কুলো কিতার লাগি আয় না, আমি তো অখন বুঝতাম পারিয়ার না। এ তো খালি টেকা পয়সা নেয়। মাস্টার সাব, অখন যাউক্কা আপনে, আপনার লগে বইমু, আমার একটা খবর আইছে। আচ্ছা, তে ঠিক আছে, অবসর সময় বইমু নে, আইও তুমি তাইন। আচ্ছা, আমি তো গেলাম। ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আই কইয়া যে গেলগি, টেকা অগুন্তা লইয়া, অখন যুদি আয় না, তে আমি বসরে কিলা হিসাব দিমু? চাচা, মাস্টার সাবরে একটা কল দেউক্কা। ওই, মাস্টার সাব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা? কিতা কররায়? আমারে ফোন দিলায় দেখি। কিন্তু রাস্তার সব কথা মাতা গেছে না। ও। কুনু কিছু জরুরি কথা আছে, কারণ আপনারে দোকানো লইয়া আইলাম। চা এক কাপ খাইলাম, আপনারে মাতিলাম। বুঝছি, বুঝছি। আচ্ছা, আমি বুঝছি। এগু আমি ব্যবস্থা করিয়ার। আচ্ছা, যাই গিয়া আমি। আচ্ছা, যাউক্কা মাস্টার সাব। ঠিক আছে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মানে, সুজাত অইলো গিয়া আমার ছাত্র, ইতা খুব ভালা ছাত্র আছিল। ইগু তো ইরকম করার কথা নায়, অখনকা দেখা যায় ইতা আরো দুগু ফান্দো পড়িয়া ই ধরনর কাজও করছে। অনে তো তারে আমি বুঝাইছি, বুঝাই নিয়া অনে বুঝতে পারছে, তার ভুল বুঝতে পারছে, বুঝিয়া আমার লগে আইছে। অখন তার উস্তাদ কই আর তার লগে যে আরকজন ইগুন কই? চাচা, আমার উস্তাদ আর আমার লগেরটা তো ভাগি গেছেগি। ইতা তো আমরার গাঁওর ভাতিজা। হয়, হয়। আর হি দুইটারে পাইমু, আর তার উস্তাদরে আর অরুণ ধইরা আনমু, আইনা সমাধান অই গেছে যেলা। আর এরারে ধইরা যেনে আর কুনু সময় ডিস্টার্ব না করে, যেলা মিল্লা চলা যায়। গাঁওর ভাই ভাতিজা কিন্তু মাফ দিলাও, আর দেখো সমাধান করে কইলে মাস্টার উপরে গিয়া ছাড়ি দিলাম। চাও কিতা, যাও, মাফ চাওগি। আমি আমার ভুল বুঝতাম পারছি, আমি আর ইতা করতাম না।